여러분 안녕하세요. 오늘은 새해를 맞이하여 와인 먹방을 하도록 하겠습니다. 제가 준비한 와인은 꼬모시라라는 프랑스 와인이고요. 가실주고 이거는 어제 먹다 남은 와인인데요. 마저 다 먹도록 하겠습니다. 안주는 소고기, 스팸, 그리고 오뎅, 먹다 남은 치킨입니다. 정말 맛있겠죠? 그리고 참기름에다가 소금을 섞어 넣은 기름장입니다. 소고기랑 와인이랑 같이 해서 먹어보도록 하겠습니다. 그리고 두 번째 와인으로는 제품명은 칸티 골드 블라썸 모스카토이고요. 가실주고 화이트 와인이고 이탈리아 와인입니다. 정말 달달하고 이거 디저트 와인인데 소고기랑 같이 해서 겸해서 한번 먹어보도록 하겠습니다. 그리고 이태리 와인이라서 세 번째로는 바롤로 와인이고요. 이거는 꽤 값이 나가는 와인입니다. 가실주고 이탈리아고 바롤로 보온 빠드레라는 와인이고요. 이거는 제가 강남 청담동에서 산 와인이라서 한번 맛있을 것 같아서 한번 먹어보도록 하겠습니다. 우선 어제 먹다 남은 와인을 따라서 먹어보도록 하겠습니다. 와인은 딱이 있고요. 따져 있고, 와, 맞아. 그리고 과실주를 한번 따라 보겠습니다. 이거는 와인 마개로 안 따도 될 것 같아요. 향은 약간 사과 향이 나는 것 같아요. 달달할 것 같습니다. 아주 여성분들이 아주 좋아할 만한 와인이고요. 기포가 올라옵니다. 그리고 뒤에 있는 배경들은 어제 다 정리를 했습니다. 깔끔하게 서랍장을 정리를 하였습니다. 먹어보도록 하겠습니다. 기름장에 섞어서, 와, 이 소고기는 빨리 먹어야 될 것 같습니다. 늦게 먹으면 딱딱해져서 이빨이 나갈 수가 있습니다. 오늘은 점심도 굶고 지금 저녁을 먹고 있습니다. 식사를 지금부터 하는 중입니다. 와인의 색깔은 자두빛이 나면서 장미향이 납니다. 자주 색깔의 장미향, 그리고 향이 계속 이렇게 올라옵니다. 시원합니다. 소고기랑 어울리는 와인인 것 같습니다. 음식들이 고기들만 잔뜩 있네요.
너무 배고파서 옷에 흘리고 있네요. 아, 진짜 맛있습니다. 입안에서 소고기랑 와인 향이 이렇게 코를 찡긋하면서 진짜 궁합이 딱 어울리는 것 같습니다. 아, 너무 맛있다. 소고기를 너무 큼직큼직하게 썰었네요. 이건 어제 남은 치킨인데요. 양념이 맛있습니다. 벌써 치즈가 올라오는 것 같습니다. 역시 소고기는 미디움입니다. 미디움. 맛있네. 맛있다. 얼굴이 좀 붉어진 것 같습니다. 빨개진 것 같습니다.
소고기 오랜만에 먹어보니까 되게 맛있습니다. 엄청 맛있습니다. 이렇게 소고기는 와인이랑 먹어야지 제맛인 것 같습니다.